নমস্কার, জি 24 ঘন্টা আপনাদের সকলকে স্বাগত জানাই। 3টে 3 মিনিট 3 খবর নিয়ে আপনাদের সঙ্গে রয়েছে আমি আহিলিয়া। শুরুতেই যে খবর আপনাদের জানাবো, মোদির করা বার্তার পরেই অ্যাকশন শুরু। পেহেলগাঁওয়ে খুনি জঙ্গিদের খোঁজে চিরুনি তল্লাশি। পাহাড়ের কোনায় কোনায় তল্লাশি চালাচ্ছে চপার। কোথায় জঙ্গিরা, সেই খোঁজেই চলছে চিরুনি তল্লাশি। সেই ছবিই মুহূর্তে আপনারা দেখতে পাচ্ছেন। इस वक्त हम चंदनवाड़ी रूट पे हैं, जो पवित्र अमरनाथ गुफा की यात्रा के लिए पहला पड़ाव रहता है। और यहाँ से भी आप देख सकते हैं सर्वेलेंस शुरू हुई है। हेलीकॉप्टर के ज़रिए जो है पूरे जंगलों को जो बाइसरन से जुड़ते हैं, इस वक्त सर्च ऑपरेशन चलाया जा रहा है। आप देखिए हेलीकॉप्टर इन जंगलों के ऊपर से जो है इस वक्त सर्च ऑपरेशन इसके ज़रिए चलाया जा रहा है। इसके अलावा अगर हम बात करें तो यूएवी और ड्रोन्स को भी जो है इस्तेमाल किया जा रहा है जंगलों में खंगालने के लिए उन हमलावरों को जिन्होंने बाइसरन का हमला अंजाम दिया। और कल से ही मैसिव क्रैकडाउन कश्मीर में देखने को मिल रहा है। कल से लेकर अब तक लगभग 2000 लोगों से पूछताछ की गई है। और आज मैं आपको बता दूं, बाइसरन हमले के वक्त जितने भी लोकल लोग वहाँ पर मौजूद थे, चाहे वो रेडी वाला था, चाहे वो मैगी वाला था, बेलपुड़ी वाला था, उनको पहलगाम पुलिस उनसे पूछताछ कर रही है। बाइसरन में जो हमलावर आए थे उनका ये माना जा रहा है कि वो छात्रों किश्तवाड़ के ट्रैक से वहाँ पर पहुँचे थे, रिकी की थी और उसके बाद हमले को अंजाम दिया। और जिसका हैंडलर जो है रावलपिंडी में बैठा हुआ था। लेकिन कहीं ना कहीं मैं आपको बता दूँ, इसके बाद पूरी एक्शन में भारतीय सेना है और उनके साथ सभी सुरक्षा बल मिलकर जो है इस सर्च ऑपरेशन को, मैसिव सर्च ऑपरेशन को अंजाम दे रहे हैं। कैमरा पर्सन इरफान मंजूर के साथ खालिद हुसैन, जी मीडिया, चंदनवाड़ी। পাকিস্তানকে কড়া বার্তা ভারতীয় নৌসেনার। আইএনএস সুরত যুদ্ধ জাহাজ থেকে মিসাইল ছুড়ে মহড়া নৌসেনার। পরের ক্ষেপণাস্ত্র আর হাওয়ায় নয়, এমনই বার্তা দিল নৌসেনা। গতকাল রাতভর এনকাউন্টার চলে কুলগামেও। পাঞ্চের লাসানার জঙ্গলে তন্ন তন্ন করে চলছে তল্লাশি। উধমপুরের সেনা জঙ্গিগুলির লড়াইয়ে এক সেনা জওয়ান শহীদ হয়েছেন। অমার্জনীয় একটা ইন্টেলিজেন্স ফেলিয়ার, সেটা নিয়ে কোনো দ্বিধা দ্বন্দ্ব রাখার জায়গা নেই। খবর আসছে যে M4 কার্বাইন তারা ইউজ করেছে এবং তার সঙ্গে AK-47 কিংবা AK-56 কিংবা তিনটেই ইউজ করেছে। M4 কার্বাইন, AK-47, AK-56। M4 কার্বাইন অত্যন্ত মারাত্মক একটা অ্যাসল্ট রাইফেল। তো অটোমেটিক, আপনার ফুল অটোমেটিক মোডে 600 রাউন্ড ফায়ার করতে পারে। একটা ম্যাগাজিন ক্যাপাসিটি হলো 30 রাউন্ড। যদি 600 রাউন্ড তারা ফায়ার করতে পারে পার মিনিট, ওখানে 10 থেকে 20 মিনিট অ্যাভারেজে গুলি চলেছে, তাহলে আপনারা ভাবুন প্রাণহানির আশঙ্কা কতটা বেড়ে যাচ্ছে। পেহেলগাঁও নিয়ে মোদির রণহুঙ্কার, সন্ত্রাসবাদীদের রেয়াত করা হবে না, নাম না করে পাকিস্তানকে কড়া হুঁশিয়ারি প্রধানমন্ত্রী। ये हमला
निहत्थे पर्यटकों पर नहीं हुआ है। देश के दुश्मनों ने भारत की आत्मा पर हमला करने का दुस्साहस किया है। मैं बहुत स्पष्ट शब्दों में कहना चाहता हूं, जिन्होंने ये हमला किया है, उन आतंकियों को और इस हमले की साजिश रचने वालों को उनकी कल्पना से भी बड़ी सजा मिलेगी। একশো 140 কোটি ভারতবাসীর ইচ্ছে শক্তি সন্ত্রাসবাদীদের কোমর ভেঙে দেবে, হুঙ্কার প্রধানমন্ত্রী নরেন্দ্র মোদীর। अब आतंकियों की बची खुची जमीन को भी मिट्टी में मिलाने का समय आ गया है। करोड़ भारतीयों की इच्छा शक्ति अब आतंकी आकाओं की कमर तोड़ कर रहेगी। পাকিস্তানকে জলে মারার সিদ্ধান্ত নিল মোদী সরকার। সিন্ধু চুক্তি স্থগিত, পাক হাই কমিশনে সামরিক আধিকারিকদের অবাঞ্ছিত ঘোষণা সরকারের। नई दिल्ली स्थित पाकिस्तान उच्चायोग के बाहर सिक्योरिटी अब बढ़ा दी गई है। जो पहले बैरिकेडिंग्स लगी थी, हालांकि उनको हटा दिया गया है, लेकिन दिल्ली पुलिस के जवान और पैरामिलिट्री फोर्सेस को यहां पर डिप्लॉयड किया गया है। दरअसल पहलगाम हमले के बाद पूरे देश में इसको लेकर भारी रोष है, आक्रोश है, लोगों में नाराजगी है। ऐसे में कई संगठनों ने यहां पर प्रोटेस्ट का कॉल दिया है, जिसके बाद सिक्योरिटी बेहद बढ़ा दी गई है। जबकि सूत्र अब ये दावा कर रहे हैं कि जो प्रोटेस्ट यहाँ पर होने थे 11 बजे के आसपास, उनकी इजाज़त नहीं दी गई है, परमिशन नहीं दी गई है। अब वो प्रोटेस्ट और प्रदर्शन 3 मूर्ति चौक पर होंगे, जो यहाँ से लगभग 1 से 2 किलोमीटर दूर है। अभी ग्राउंड जीरो पर आला अफसर आए थे, सिचुएशन को मॉनिटर किया और उसके बाद यहाँ से रवाना हो गए। पाक उच्चायोग में तैनात डिफेंस, एयर, नेवल जो एडवाइजर्स हैं, उनको 1 सप्ताह का समय दिया गया है और ये भी सख्त हिदायत दी गई है कि 1 सप्ताह में वो भारत छोड़ दें। फिलहाल यहाँ सिक्योरिटी डिप्लॉयमेंट के बेहतरीन और बड़े और कड़े इंतजाम हैं। सहयोगी सदाशिव के साथ शिवम प्रताप, जी मीडिया, दिल्ली। পাকিস্তানকে কড়া বার্তা ভারতের, বন্ধ করে দেওয়া হচ্ছে ওয়াঘা আটারি সীমান্ত, যেখানে বিটিং রিট্রিট হয় দুই দেশের মধ্যে, সেই ওয়াঘা আটারি সীমান্ত বন্ধ করে দেওয়া হচ্ছে। पहलगाम आतंकवादी हमले के बाद भारत सरकार द्वारा सख्त निर्देश जारी कर दिए गए हैं। आपको बता दें, अटारी वाघा सरहद पर हम मौजूद हैं और आप देख सकते हैं कि बॉर्डर बिल्कुल सील कर दिया गया, किसी को भी यहां पर आने की अनुमति नहीं है। और 48 आवर्स के अंदर अंदर जो भी पाकिस्तानी भारत में आए हैं, वो इसी रास्ते से एक एक करके परिवार यहां से जा रहे हैं, क्योंकि परिवारों के साथ जी मीडिया ने खास बातचीत की है। उन्होंने भी दुख जाहिर किया, निंदनीय इसको बताया कि जो पहलगाम में जो आतंकवादी हमला हुआ है, इससे दोनों देशों में जो खटास है वो ज़्यादा बढ़ेगी, इसीलिए ये आतंकवादी ऐसे काम कर रहे हैं। और इसी को देखते हुए भारत सरकार ने सख्त निर्देश दिए और बॉर्डर जो है वो सील कर दिया और वीज़े जो मिले थे या वीज़े भारत आने के जो दिए गए थे, उनको रद्द कर दिया गया है। कैमरामैन दिलीप कुमार के साथ परमवीर सिंह औलख, जी मीडिया, अटारी। জঙ্গি হামলার পর শুনশান পেহেলগাঁও, বন্ধ দোকানপাট যেন অঘোষিত বন্ধ। পর্যটকদের পেহেলগাঁও ছাড়ার হিড়িক দেখা যাচ্ছে। ভূস্বর্গের পর্যটন ব্যবস্থা লাটে ওঠার জোগাড়। গ্রাউন্ড জিরো থেকে এক্সক্লুসিভ রিপোর্ট জি 24 ঘন্টায়। जिस तरह का हमला हुआ उसने कहीं न कहीं झंझोड़ के रखा है, पर्यटन उद्योग को बिल्कुल यहाँ ख़त्म कर दिया है। देखिए कैसे कश्मीर के लोग जो पर्यटक हैं वो यहाँ से पहलगाम से जो निकल रहे हैं और पूरा जो पहलगाम है वो इस वक्त खाली पड़ा हुआ है, दुकानें बंद है। यहाँ का कश्मीरी जो है वो आर्थिक स्थिति से जूझेगा। तो ये सब बातें जो है इसी को लेकर आज ऑल पार्टी बैठक भी बुलाई गई है। कैमरा पर्सन इरफान मंजूर के साथ खालिद हुसैन, जी मीडिया, पहलगाम।
জঙ্গি হামলায় নিহত 26 আর সেই সময় দিল্লিতে পাকিস্তান হাই কমিশনে এলো কেক। 22 अप्रैल को पहलगाम हमले हुआ है, वहाँ पर कईयों की जानकारी देखिए। हाई कमीशन में यहाँ पर केक मंगाया गया और सेलिब्रेशन किया गया। थोड़ा बताइए ना किस चीज़ के लिए देखिए अभी तक केक लेकर जा रहे हैं, क्या सेलिब्रेट कर रहे हैं। जिस तरीके का पहलगाम में हमला किया गया है उसके बाद सीसीएस की बैठक में बड़े आदेश लिए गए हैं। ऐसे में आखिर किस वजह से अंदर सेलिब्रेशन हो रहा है, जो केक की जरूरत पड़ी? क्या किसी का बर्थडे है, कोई फंक्शन है, एनिवर्सरी है, या फिर कोई और कुछ? মনীষ রঞ্জন মিশ্রর মৃত্যুর ঘটনার প্রতিবাদে আজ ঝালদা শহর জুড়ে বন্ধের ডাক দিয়েছে ঝালদার সাধারণ মানুষজন। সকাল 6টা থেকে সন্ধ্যে 6টা পর্যন্ত 12 ঘন্টা ধরে চলবে এই বন্ধ। সেই মতো আজ সকাল থেকে দেখা যাচ্ছে ঝালদা শহর জুড়ের অধিকাংশ দোকানপাট বন্ধ রয়েছে, তালা বন্ধ রয়েছে। মানুষ কিন্তু এই বন্ধকে স্বতঃস্ফূর্তভাবে সাড়া দিয়েছেন। পুরুলিয়ার ঝালদা শহর থেকে মনোরঞ্জন মিশ্র, জি 24 ঘন্টা। আওয়াজ হচ্ছিল, তো এবার আমি আমার হাজব্যান্ডকে জিজ্ঞেস করি যে হ্যাঁ গো এগুলো কিসের আওয়াজ হচ্ছে। তো ও বলছে হতে পারে ফায়ার ক্র্যাকার্স, কেউ খেলছে টেলছে হবে, বা মিলিটারিরা অনেক টাইমে হয় না প্র্যাকটিস করে। আমি পেছনে যখন ঘুরি তখন দেখি ডিস্টেন্স ছিল ধরুন আমি আপনি, একটা লোক রান করছে, এভাবে মেরে দিল, ডান, শেষ। আমি আর আমার হাজব্যান্ডরা সবাই যেয়ে একটা জায়গায় বসে পড়লাম, আর পেছনে অনেকজন ছিল। ওনারা বললো যে সবাই হেড ডাউন করো, সবাই হেড ডাউন করো, সবাই হেড ডাউন করো। আর আমার হাজব্যান্ড ও একটু নার্ভাসও হয়ে গেছিলো, ও বুঝতে পারেনি যে এরকম টেররিস্ট অ্যাটাক হবে। আর ততক্ষণ ওই টেররিস্টটা চলে এসেছিলো, বলছে যে কারা কারা মুসলিম সরে যান, কারা কারা মুসলিম সরে যান, কারা কারা হিন্দু আছেন বলুন। আমি যে সামনে দাঁড়িয়েছি যাতে আমার হাজব্যান্ডের কিচ্ছু যাতে না হয়, কিন্তু সঙ্গে সঙ্গে এখানে একটা গুলি করে, এখানে গুলি করাটা আমি দেখিনি, ও দুটো গুলি করেছে। আমি তো ভেবেছি শুধু শোল্ডারে লাগলে তো কারোর ডেথ হওয়ার কথা নয়, আমি ভেবেছি ও সেন্সলেস হয়ে গেছে। আর উনি যখন চলে গেছে আমি ভেবেছি অ্যাজ আ ফ্যামিলি উই আর সেফ, তখন দেখে আমার হাজব্যান্ড অলরেডি ডেড। ওরা পুরোপুরি
শুধু মেন্সদেরই ওরা টার্গেটটা করেছিল, তো ছেলেগুলোকেই মারবে। পহেলগাঁওয়ে জঙ্গিদের গুলিতে নিহত কানপুরের শুভম দ্বিবেদী আজ তার শেষকৃত্য। হিন্দু জেনে মাথায় গুলি করেছে জঙ্গিরা। শুভমের স্ত্রীর পোশাকেও রক্তের ছিটে লাগে। স্ত্রীকে জঙ্গিরা বলে, তোমাকে মারবো না, তুমি গিয়ে মোদিকে বলো, জানালেন শুভমের বাবা। জি 24 ঘন্টা এক্সক্লুসিভ। इस समय हम लोग शुभम द्विवेदी के घर पर मौजूद हैं। बहू और बेटे ने कुछ स्नैक्स वगैरह लिए, वही खा रहे थे। तो पीछे से 2 लोग आए, यही 2 आतंकवादी। उन्होंने पूछा किस जात के हो, जैसे मेरे बेटे ने बोला हिंदू, वैसे तुरंत गोली मार दी सर पर। अगर कोई गलती से ये कहता था कि हम जान बचाने के लिए कि हम मुस्लिम हैं, तो बोलते थे कलमा सुनाओ, कलमा पढ़ के। बेटे को भी बोला गया था कि नहीं, हमारे बेटे को कुछ नहीं बोला, जैसा बहू बता रही है। उसको तो सिर्फ एक लाइन पूछा हिंदू हो मुस्लिम हो, जैसे उसने हिंदू बोला उसके सर पे मार दिया। तो मेरी जो बहू है उसका पूरा कपड़े रंग गए थे खून से। तो उसने कहा मुझे भी मार दो, चिपक गई, वो हट नहीं रही थी। तो उसने कहा नहीं, तुम्हें नहीं मारना है, तुम जाके मोदी को बताओ। সল্টলেকে ফের দুষ্কৃতী দৌরাত্ম্য, বাড়ির নিচে অফিসে তালা ভেঙে লুট। সল্টলেকের জিসি ব্লকের ঘটনা। রাতের বেলায় সল্টলেকে দুঃসাহসিক চুরির ঘটনা ফের, এবং এই ঘটনায় ফের একবার সল্টলেকের নিরাপত্তা নিয়ে উঠছে প্রশ্ন। জিসি 184 যে এই দোতলা বাড়ির সামনে দাঁড়িয়ে রয়েছে, দোতলায় থাকেন এই বাড়ির যারা আবাসিক, যদিও তারা এই মুহূর্তে কলকাতায় বা দেশে নেই, তারা রয়েছেন বিদেশে। নিচের তলায় ভাড়া দেওয়া, সেখানে একটি অফিস চলে, এবং এইখানেই এই রাত্রিবেলা 2টো পরে এই চুরির ঘটনা ঘটেছে। তালা ভেঙে এখনও তালা ভাঙা অবস্থায় পড়ে রয়েছে, তালা পড়ে রয়েছে। এক্স্যাক্টলি কত টাকা চুরি গেছে বা কিছু অন্যান্য সম্পত্তি কি চুরি গেছে সেটা পুলিশ খতিয়ে দেখছে। এই যে টোটোটা রয়েছে, এই টোটোর আওয়াজ পায় এই গ্যারেজে যারা কেয়ারটেকার ছিলেন, এবং তারা যখন বেরিয়ে আসেন এবং বেরিয়ে এসে দুষ্কৃতীদের পালাতে দেখেন সামনের গেটটা দিয়ে। পুরো অফিসটাই রয়েছে সিসিটিভিতে মোড়া, অর্থাৎ সিসিটিভি ফুটেজ কিন্তু অ্যাভেলেবেল থাকবে পুলিশের কাছে। ক্যামেরা রানার সাথে অর্কদীপ্ত, জি 24 ঘন্টা, কলকাতা। ইফটিজিং এর প্রতিবাদ করায় পিটিয়ে খুন। নিউ টাউনে বাঁশদে যুবককে বেধড়ক মারধর, পরে এনআরএসে মৃত্যু 29 বছরের সংকেত চট্টোপাধ্যায়ের। নিউ টাউনের গৌরাঙ্গনগরে ইফটিজিং এর শিকার হয় সংকেতের বান্ধবী। সংকেতকে ফোন করার পর ঘটনাস্থলে আসেন তিনি, আর এরপরই 3 দুষ্কৃতী বাঁশ দিয়ে মারধর করে সংকেতকে। নর্মাল কথা কাটাকাটিতে জাস্ট বাড়ির থেকে বেরিয়ে একটা গলি ক্রস করে পরের গলি থেকে দাঁড়িয়ে আছে মেয়েটি। ওকে ইফটিজিং করা হয়, আদলা ছড়া হয়। আমি আমার ফিয়ান্সি যখন গেছি ওই স্পটে, তখন দেখছি আদলা চারিদিকে পড়ে আছে, বাঁশ পড়ে আছে। মেয়েটি তখন আমার দাদাকে ফোন করে, আমার দাদা ফিয়ান্সি। এটা রাত 2টো থেকে 3টের মধ্যে হয়। একসাথে লিভিনে থাকতেন। দাদাকে ফোন করতে দাদা আসে, এসে ওকে বাঁচাতে গিয়ে নিজে ছেলেগুলোর সাথে লড়ে যায়, লড়ে গিয়ে বাসের বাড়ি খায়। তখন থেকেই সেন্সলেস, বমি হচ্ছে, বমি করছে সেন্সলেস অবস্থায়। তারপর সেবায় নিয়ে গেলাম, সেবায় নর্মালি স্টিচেস দিল, ইঞ্জেকশন কটা দিল, তারপরে এখানে এনে দিল। এখানে যখন থেকে আছে পড়ে থাকতে থাকতে আমার দাদাটা মরে গেল। বাংলার আওয়াজ, বাঙালির আবেগ, জি 24 ঘন্টা।